좋아요. 자, 파3에서는 이벤트가 있는 거 아시죠? 네, 버디 플러스? 파3에서 홀인원을 하시면은 네. 버디 플러스에서 1,000만 원 상당의 1000만 원이건 억이건 뭐 이거 버디 들어가겠습니다. 플러스에서 골프 연속 기부를 드립니다. 파이팅! 버디 플러스. 여러분. 오빠 거리 얼마 봤어요? 저 물어보면 안 되지 않아요? 아니 거리는 공유해도 된다 그랬어. 채는 안 돼. 근데 내가 알려주고 싫으면요? 알겠어요. 네. 나이스. 이 바람에 후르시키네 대박. 나이스. 이 바람에 후르시키네 대박. 그러니까 내가 만약에 그 몇 번 채를 잡았는지는 안 알려줘도 몇 미터를 받는지는 알려줘도 돼요? 아니요, 몇 미터인지 이 거리를 얘기해 주는 건 상관없는데 제가 바람을 예상해서 몇 미터를 더 생각하고 쳤다 그것도 그 얘기를 뻥을 치는 것도 안 돼요? 네. 아예 안 하시는 게 낫죠. 그냥 저희한테 얘기해 주셔야 돼요. 몇 미터 보고 치셨어요? 그것도 싫어요 저는. 그러세요? 저는 뭐 이거 적었는데 한 110m 정도 나왔는데 110m면은 피치 잡지 150, 않았어요? 155m 7번 쳤습니다. 150. 근데 간신히 온댔어. 저는 6번 쳤는데 짧았어요. 115m. 온 되고 나서도 나 여기 오니까 공이 좀 내려왔어. 그렇죠. 살짝. 바람이 지금 세서. 근데 바람에 밀리는 걸 봐. 와. 피네 진짜. 저기 힘으로 때릴 경우에는 그 바람을 더 많이 타게 돼요. 어떻게 됐어요? 자, 이번 홀은 버디 플러스 없는 걸로 하겠습니다. 다음 홀에 다음 홀에서 다음 파3에서 너무 큰가? 어디야? 짧았다고? 헉! 나 너무 컸다고 생각했는데? 저 헤드도 빠졌어요 진짜? 몇 번 쳤는데 몇 번? 나 6번 쳤는데? 아니 6번 쳐서는 안 돼. 제가 6번 쳤는데 완전 안 돼. 진짜? 내가 7번 쳤는데. 크다. 너무 크다. 로브샷 하려고 했는데 크다 크다. 나빼. 오 이렇게 커. 아이고 안 가네. 아이고 안 가네. 자, 예상보다 어려운 홀이네요. 네, 여기가 좀 약간 아일랜드식 그린으로 만들어져 있어서 아일랜드 그린이라는 거는 뭘 뜻하나요? 한 군데 이렇게 떨어져 있는 물가에 이게 아일랜드. 그다음에 이제
아우 너무 노렸다. 원래 비콜컵이 세게 쳐. 나이스. 복입니다. 나이스. 와. 아 프로테스트 웃으면 안 되지. 와 이걸 놓쳐? 헤드업을 했나? 더블! 계속 나올 때마다 끝인데. 아니 근데 모자를 읽을 써가지고 지금 195 같이 보여요 지금. 나 오늘 유명하신 두 분 나와가지고 튀고 싶어가지고 이거 썼는데 너무 튀는 거지. 야 정말 이런 날씨에 테스트 하나요? 하죠. 테스트는 음. 그린에 물이 고이거나 아니면 막 간판이 날아갈 정도의 바람 아닌 이상은 무조건 시합을 하는 데 있습니다. 아까 전에 저 날라갔었거든요. 아, 날아가셨어요? 저쪽 호텔 갔다가 지금 왔는데 저를 공략을 해야 되는데 저를 공략을 해야 되는데 자 그러니까 일부러 걸로 쳤는데 왜 뻥뻥 들어가지? 왼쪽이다. 왼쪽이다. 어우 전략적으로 잘 끊어가셨네. 너무 왼쪽이야. 안돼. 어? 아닌데. 왜? 너무 길게 갔어. 진짜로 테스트 할 때는 이런 자리에 앉아 있을 때도 다 처음 본 사람일 거 아니에요. 그렇죠. 네. 그래서 저희 같은 경우 이제 시작할 때 인사를 먼저 나눠요. 아 인사를 네, 나누고. 티샷 다 끝나고 어. 난 다음에 이제 카트 타고 세컨 할 때 이제 한 번씩 인사하죠. 네 안녕하세요 누구 누구라고 하면서 인사를 하고 이제 그럴 때 이제 나이를 조금 얘기하면서 이제 나이 많으신 분들은 또 대우하고 존대도 해주고. 네. 그렇게 이제 시작을 하게 되죠. 우리도 그러거든요. 우리도 뭐 드라마나 이런 거 찍을 때 네. 미리
친해놔야 되잖아요. 그렇죠. 그럼 저희는 꼭 소주집에서 친해지거든요. 어? 부러운데요? 오, 나이스. 쳤다. 저는 실질적으로 이제 홍민규 선수라든지 정명훈 선수는 이제 실질적으로 치는 걸 오늘 처음 봤거든요. 저도 처음 봤어요. 생각보다 잘 치시네요. 아, 저 정도가 잘 치는 거면은 저도 쳐도 될 뻔했었지 않을까. 이 날씨에 가능하시겠어요? 아우, 이 날씨는 안 되죠. 아우, 티악 저거가. 아우, 티악 저거가. 자, 셋 다 미스. 아, 그런 멘트. 우와! 굿샷! 오, 나이스. 아! 아우! 바로 가네. 호락하겠습니다. 네. 메이크업은 진짜 오랜만에. 스카이는 안 움직여. 이게 바람 불면 퍼터에 엄청 영향 줘. 그러니까 다 영향을 받지 뭐. 그래서 선수들도 바람 많이 불면 진짜 못 쳐. 저거 괜찮나요? 아니, 이런. 타이틀도 못하는 거 없는데? 출근하고 소개팅했어. 우와, 대박. 저. 자, 보기, 축하하자. 민규 오빠, 보기죠. 보기요. 민규 오빠, 오. 하연아만 이기자로 지금 모드를 바꿨어. 아, 진짜요? 너무 잘 치네. 엥. 카이트에서도. 열심히 치고 있습니다. 샷. 샷.
뷰가 너무 웃길 것 같아. 바람을 맞고 저런 상황도 좀 담고. 그렇지 않습니까? 전 아니에요? 지금 저희는 밀폐된 공간에서 숨어가지고. 촬영을 외국에서 해야 돼. 연하님은 네. 그러면 그 진짜 29이라고요? 네. 아, 죄송해요. 31. 미국말. 31. 진짜 31라고요? 네. 몰랐어요? 진짜 명교, 명교 뭐예요? 아이유랑 동갑이에요? 아이유랑 동갑이야? 진짜. 한번 죽어봐라. 아이고. 양띠라고요? 나이스. 감사합니다. 사실 햇볕 때문에 떨어지는 게 안 보였어. 하지만 언니가 나이스라고 해서 나이스. 안 움직인다고요? 위원님, 이런 건 못 치우고 치는 거죠? 치우다가 공이 움직이면은 뭘 타죠? 네, 못 치운다는. 네, 가위로 자르는 건 안 되나? 형 도전해봐. 뭐가 밑장 빼기. 아니야, 공 움직이. 방금 영원 오빠 발로 찼어요? 아니 김유신 장군이 어디 가세요? 저기 전투하러. 아 지금 우와. 나뭇잎을 거두면 안 되니까 같이 쳤어요. 예전에 오. 솔방울이랑 공이 같이 있었어. 솔방울이랑 같이 쳤는데 솔방울이 홀컵 옆에 붙었어. 공은 앞에 떨어지고. 우와, 대박이네요. 네. 그것도 기술이네. 그것도 근데 오. 너무 잘 쳤다고 오케이 받았어요. 아, 우리 그 본 경기를 할 때 보면은 네. 그 연장전 외에는 카트를 못 하잖아요. 사실상 그거는 이제 정규 대회. 그렇죠. 정규 대회 때, 정규 네. 대회 때는 그렇잖아요. 근데 테스터 할 때는 카트를 타게 해주네요. 예, 테스트 같은 경우에는 예전에도 원래는 못 하게 되어 있었어요. 네, 근데 약간의 경기 진행을 원활하게 하기 위해서 이제 그때서부터 이제 타게끔 규정이 들어갔고요. 아무래도 빠른 경기 운영을 위해서 여러 가지 조건을 좀 완화하는 경향을 좀 많이 보여지죠. 네. 잘한 것 같아? 큰 것 같은데, 근데. 제발 크지 마라. 제발. 제발. 간신히 115m 6번 쳤습니다. 아, 길었어요? 헐, 길었대. 잘 친 줄 알았네. 야, 야, 명원 오빠, 명원 오빠. 오!
이게 바로 지금 하연아 인스타 TV 버전이잖아요. 진지한 거. 호잉규 버전. 벙커 빠졌어요. 우랑리 해변으로 조개구이 먹으러 가실게요. 하양 평준화. 너무 웃겨 대박. 이거는 너무 난이도 아닌가 이건? 경기위원님. 어디선가 누구에게 그러니까 누가 발로 하면서 아니 누가 발로 밀어서 이게 언덕이 생겨서 이거 어떻게 쳐? 이게 안 돼. 나이스 잘 쳤다. 나이스 잘 쳤다. 나 벙커는 헤드 무게로 때려야지 네. 힘으로 때렸다가는 그냥 공을 그냥 땅에 묻혀버리는 거죠. 뭐. 그렇죠. 공도 땅에 묻히고 잘못하면은 티박스로 다시 갈 수 있어요. 네. 자 여기 보시면은 이제 그 다른 팀의 희생당한 여기 언덕이 있어. 타야 돼. 잔머리 굴리다가 실패. 대박. 오, 야, 아주 예리한 퍼터였습니다. 오케이 줄 뻔했어. 너무 잘 쳐서. 정리 안 한 벙커의 희생양이었다. 뭐였어? 우와. 뭐였어 그래서? 더블. 어디 팟. 너무 많이 갔네. 비콜컵은 자꾸 많이 보게 세게 때리고. 마무리하겠습니다. 신중해야 돼요. 지금 테스트예요. 네, 알겠습니다. 신중하지 못한. 난 비콜컵 이렇게 빼는 사람 태어나서 나도 처음 봤네. 비커커를 생각해서 나 방심했다. 대박. 그러니까 방심하면 안 돼. 지금 아까 저도 방심해가지고. 나이스. 파. 나이스 파. 자, 두 번째 찬스죠. 파3. 파3 어디에서? 버디 플러스. 에서 1000만원 상당의 갑니다. 코리안 버디 플러스 타러. 치다 만다. 치다 말어. 짧다. 치다 만다. 치다 말어. 짧다. 자꾸 머리를 드네. 오른쪽이다. 오른쪽이다. 나이스. 공격형. 홀이나? 모래 맞고 헤드에서 탁 우측으로 튈 수도 있어서 꼭 닦고 치라고. 공을. 헤드나 공을. 그런 모래 있으면 진짜 예상 외로 가. 그러니까 지금
땡긴 것보다 응. 내가 봤을 때 그렇게 땡길 그게 아닌데 뭔가 헤드에 모래가 있을 수도 있고 공에 모래가 있을 수도 있고. 뭐든 방심하면 안 될 것 같아. 맞아 맞아. 다행이다. No! 거의 왔어. 좀 멀리서 봤을 때는 몰랐는데 네. 그린 와서 보니까 네. 찬스였어요. 그러니까 이벤트 찬스였어. 조금만 더 그쵸. 예, 컸으면은 그리고 경사도 약간 딱 그쵸, 약간 홀쭉으로 그쵸, 홀쭉으로 쫙. 많이 안 먹네. 아니네. 나이스 파. 그치, 이렇게 슈퍼도 잘하는데 작은 방심하면 안 컵도 돼요. 잘하는데 나이스. 오우 어렵다. 잘했어. 떨려. 스트로크를 밀어주는 게 정답일까요? 아니면 때리는 게 정답일까요? 따로 정답은 없습니다. 그 선수들마다의 스타일이 있기 때문에 그쵸, 그쵸. 네, 골프에서는 가장 중요한 건 정답이라는 건 없어요. 정답은 상황에 따라 사람에 따라 그렇죠. 조금 차이점이 있기 때문에요. 날씨에 따라. 그렇죠. 전월 파인 되나? 이거 나 뭐. 어프로치 파인데 자기 쇼폰 놓쳤다고 나를 오기로 적어? 멱살 잡아도 돼요? 잠깐만, 이거 어떻게 해야 된다 했지? 사인을 두 줄 하고. 하연아는 똥멍청이 똥멍청이. 안 돼! 이제 진짜, 나 이거 보고 나니까 정신 확 여덟, 깬다. 9개. 안 돼, 안 돼, 안 돼. 9개 치고 있어. 이건 프로테스트 아니야. 뭐야? 73개 쳤다 안 돼, 안 저기. 돼, 안 돼, 안 돼. 이제부터 제 핸들 다쳤어요. 형도 핸들 다쳤지? 원래 저희 핸들을 지금 다쳤어요 벌써. 근데 다쳤어. 프로 경기 봐도 막 이렇게 바람 많이 불고 그러면 프로들도 성적 안 나오더라고. 나발이고. 하연아 프로테스트는 네. 내후년에, 내후년에. 아니 그게 아니고 날씨가 너무 좋아요. 아, 진짜 날씨 핑계 댈 게 있어서 다행입니다. 잘 쳤는데? 스윙을 바꿔보겠습니다. 이번에는 멀리 치는 스윙으로. 와우. 나이스. 와우. 나이스. 말하는 대로 벙커예요? 아니야, 벙커도 안 가. 아, 세게 쳤는데? 그러니까 가서 확인해봐. 벙커 한참 전이야. 잠시만요.
맛있어요. 이거 중에 초콜릿 혹시 맛있어. 20대는 초콜릿 같은 거 좋아하나 보다. 양띠라고? 29살. 아 양띠래. 미국 나이 양띠. 양띠 많아요? 10. 하얀의 나이는 몇 살일까요? 해주세요. 혀 짧은 소리 내는 하얀아는 과연 몇 살일까요? 여러분 궁금해하지 마세요. 다칩니다. 두둥이 몇 살이에요? 다칩니다, 여러분. 오른쪽으로 열린다. 오른쪽으로 열린다. 괜찮아, 괜찮아. 우와, 공이 나란히 있어. 제 거리 찍었죠? 봤죠? 우와, 이거 지금 거리가 얼마나 간 거예요? 제가 멀리 친다 그랬잖아요. 우와, 지금 한 250 나왔죠? 우와, 진짜 많이 나왔는데? 나 저기 뒤에 있었는데. 두껍죠? 바람 믿고. 두껍죠? 바람 믿고. 나이스. 아, 두꺼운 샷이 아니었구나. 그렇지였구나. 잘 들어가시네. 하나만 밀어다오. 하나만 밀어다오. No! 내 거 아니야? 내 거야. 근데 잘 쳤는데. 지금 놀 때가 아니야. 너는 지금 프로테스트야. 정신 차려. 프로테스트. 이게 가상의 프로테스트인데 아마추어는 아마추어인가 봐요. 이따위로 테스트 보면 바로 탈락할 것 같은데. 아, 정말. 나쁘지 않아. 예. 나이스. 나이스! 어휴, 스핀이 하나도 없었어. 어디? 아쉽다. 마무리 하겠습니다. 감사합니다. 치다 말았어. 안 돼, 위기다. 원래 우리 채널이나 인규 채널이었으면 따블했대요. 이렇게 하고. 놀릴 텐데. 더블! 저희 이때까지 다 놀렸거든요.